저편으로 바람이 불고 물결이 일었다 물의 표면에 눈부신 것들이 산란하며 부서졌다 그 장면을 바라보는 나의 눈시울이 수면 아래로 가라앉은 저녁 노을의 색감처럼 잠시 붉었다 물도 바람도 눈빛도 태양도 합의한 적 없이 개별적으로 발생하는 현상들이 하나의 장면으로 뒤엉켜 있었다 태양빛은 사물의 구석구석을 비추며 떠나가고 남은 빛들은 이곳 검은 눈동자에 창난하여 자글거린다 어느새 동공에 넘실거리는 장면은 소실점이 되어 점차 멀어져 간다 그럴 때 나는 잠시 영롱해진다 눈부신 것인지 울고 싶어지는 것인지 구분할 수 없을 때 구분할 수 없으며 표출할 수 없는 그 무엇이 내 안에 밀려 차오를 때 표현할 수 있는 말이 없어 가슴을 쓸어내린다 물을 내린다